เถระ ทุกรูปทุกต๋น ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในกาละเวลาต่อจากนี้ไป ก็ได้มาปะมาปบกับรายก๋าน สัพเพเหระปกิณกะธรรมะใก้แจ้ง ในช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วแห่งกระผม อาตมาภาพ พระครูสังฆรักษ์ ธนอัตรรัตนสิริ เจ้าอาวาสวัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำ ในวันปุธแล้วก็วันพฤหัสบดี ในเวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ ปะกั๋นติ๊ดไหนก็ 2 วัน ถ้าหากว่าติ๊ดไหนบ่ติดธุระบ่ติดงานตังใด ก็ตึงจะมาปะกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน แต่ถ้าหากว่าวันใดหรือว่าติ๊ดใดบางเตื้อตัดก๋านตัดงาน เดินต้าเดินตาง ไปกิจธุระกิจนิมนต์ตังนอกตังป้าง เดินตางไปต่างจังหวัดต่างสถานที่ ก็อาจจะบ่พร้อมตี้จะได้ออกสถานีวิทยุ บางเตื้อไปในสถานที่คลื่นบ่พร้อม ก็จ๋ำเป๋นได้มอบหมายเวลา คืนหื้อกับตางสถานี คืนหื้อกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นได้จัดไป เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลายก็แป๋งใจ๋ไหลหากั๋นเนาะ แป๋งใจ๋ไหลหากั๋นไป คนละเล็กคนละน้อย ตั๋วเล็กตั๋วน้อยไป เพราะว่าธุระตี้เฮาก็จะต้องทำ ก็จ๋ำเป๋นได้สนองงาน สนองจิตเจตนากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญกั๋น ก็เมื่อผัดตี้แล้วนะ ก็อู้จ๋ากั๋น เดินต้าเดินตางไปนอกสถานที่ ไปทำธุระ ก็เลยบ่ได้ออกรายก๋าน มอบเวลาคืนหื้อกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมไป ก็วันนี้ก็ได้มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็จะได้นอบน้อมเอาพระสัทธรรมเตสนา ซึ่งเป๋นธรรมจาดกแบบปื๊นบ้านล้านนา สังสิณธนูชัย ผูกถ้วนหก มาเตสน์หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ได้สดับฮับฟังกั๋น ในธรรมสังสิณธนูชัย ผูกถ้วนตี้หก เพราะฉะนั้นก็บ่หื้อได้เสียเวล่ำเวลาในก๋านฟังน้ำฟังธรรม เสียเวล่ำเวลาในก๋านฟังน้ำธรรมกำสอน ธรรมจาดกแบบปื๊นบ้านล้านนา ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่าธรรมสังสิณธนูชัยผูกถ้วนหก ก็เจิญจวนป้อออกแม่ออกศรัทธา นักศีลนักบุญได้ตั้งอกตั้งใจ๋ สดับฮับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ อะทัง โข เต วิญญู ตัสมิง ภันเต อัญญะมัญญัง มันตะยิตวาติ สาธะโว ดูราสะปุริสะตังหลาย นิยายนี้จักกล่าวเถิงนางเต๊าเตวีหกนาง มีปี้น้องอยู่ฮ่วมห้องหอใจ๊กั๋น พลันไพร่ปู่เฒ่าปิ๊กปอกเต๊าเฮือนต๋น เข้าเววนหาจ้อง กึ๊ดหันป่องอุบาย จึงได้ขงขวายแต่งห้างพร้อมจุอย่างของหวาน เอาง้วนสารใส่ไว้หื้อพร้อมไขว้จุอันอัน แล้วเอากั๋นเมือไหว้เซิ่งเต๊าไท้ราจา ว่าบัดนี้นา ลูกแก้วขึ้นใหญ่แล้วหกใจ๋ มีใจ๋หมายใค่กว่าละแล่นป่าดงดาน จักหื้อพรานปู่เฒ่าติดไต่เต้าตวยไป ขอจอมไตรติราชอนุญาตคุณนา คือปุตตาจุผู้ได้ไปสู่ดงรีพระภูมิต้านเต้า ฟังกำกล่าวใค่จะใค่บอก ฮู้ในอุบาทแห่งนางนาฏเตวี ก็วางดีปันป่อยแก่ลูกน้อยต๋ามใจ๋แลนา ถัดนั้นหกเตวีบาปเศร้า ก็เรียกลูกเต้ามาหา แล้วใค่จะกล่าวถ้อยว่า ดูราลูกน้อยหกใจ๋ กั๋นสูหมายใค่ฮู้ว่าปี้น้องสูอยู่ตางใด จุ่งจักไปกับปู่เตียวเข้าสู่ดงตาน ก็จักหันแน่มันปี้สูตรนั้น ควรอามเป๋นราชสีห์งามองอาจ ขนดั่งลาดคำแดง ปูนดีแยงใจ๊จา ส่วนน้องหล้าเป๋นจาย ฮูปคิงผายผาเสริฐงามล้ำเลิศปูนโด ถือธนูติบเตศกับดาบวิเศษสาลี กั๋นใจ๊กั๋นจะไขบอกแล้ว ก็หื้อลูกแก้วหกใจ๋ นางผีพายบาปเศร้า ก็เอาเข้าหนมหวาน อันใส่งวนสารละไว้ หื้อลูกแก่นไท้นำไปกับพรานดงไพรใจ๋ถ้อย เปื้อหื้อเจ้านาฏน้อยโพธิญาณ ว่าขนมหวานจื้นจอย ใส่น้ำอ้อยสูนงา ในถงป๋าเมียดไว้สูน อย่าได้เอากิ๋น จุ่งเอาถวายหนอนนรินทร์เจ้าจ๊าง อันอยู่ซางดงตันแด่เต๊อะ เมื่อนั้นหกใจ๋ลามปี้น้อง ก็ลงจากห้องผังกากั๋น พานปาลาหยาบจ๋า ขึ้นขี่ม้าอัสดร รีบเดินจรจัดใจ๋เข้าป่าไม้ดงขวาง ไปต๋ามตางเส้นเก่า อันพรานเฒ่าเกยไป บ่นานเต้าใดก็รอด ผาสาทยอดเจียงคาน เขาจมบานจื้นสู่ เข้าไปสู่เร็วปาน แล้วเอากั๋นน้อมไหว้ เซิ่งนางนาฏไท้สุวรรณประภา และปทุมมาแม่น้อย จะกล่าวถ้อยต๋ามมีแก่เตวีตังกู้ หื้อได้ฮู้จุประก๋าน แล้วเอาขนมหวานหลายหลากอันต๋น หากนำมาหื้อแก่อนุจาน้องเนา คือว่าเจ้าสินธนูใจ๋แลนา อันว่าเจ้าสินธนูใจ๋ยราชพญาอาจเซ็งซา ได้พิจารณาฮู้รอด ก็สะตอดต่อ หวังต๋าม แล้วขายกำตานตอบว่า ข้าวหนมหน่อเมืองไก๋ ผ่องามใสแต๊เล่า ข้าน้องเน่ายินดี ของข้ามีบ่หลาย ขอยกไว้คืนไป ของดงไพรมีมาก เครื่องติ๊บหากมีหลาย ข้าขอถวายปี้เจ้ากิ๋นไต่เต้าเตียวตาง เจ้าบุญขวางน้อยหน่อ ก็ยื่นห่อข้าวหนม อันอุดมรสยิ่งมีหลายสิ่งหลายประก๋าน คือกุมารปี้เจ้าปิ๊กปอกเต้าเมือเมืองแลนา เมื่อนั้นหกกุมารหน่อเนากับปู่เฒ่าพรานไพร ก็ปอกไปสู่ห้องประเทศต้องดงเร ใค่ต๋ามมีเล่าเก่า คือแม่เจ้าจุประกาศ นางสามานบาปเศร้า หกแม่เจ้าปาลา ฟังกำจ๋าต้านกล่าว ซ้ำโขดเงาเหลือใจ๋ รีบเร็วไวแต่งหาง พร้อมจุดอย่างจุประกาศ เอาง้วนสารสายไว คือลูกแก่นไท้ หกจายรีบผ่านผายไต่เต้า เข้าป่าเศร้าดงตัน ไปถวายปั๋นยื่นต่อแก่เจ้าน้อยหน่อบุญมี ตวนสองตี้แถมเล่า เปื้อหื้อเจ้ามรณา อันว่าหน่อปุทธาธิราชก็ฮู้ขวาดสันเดียว ลวดบ่เหลวและผ่อบ่ปากลอก กำใดลงห่อใจ๋ผาสาทกับสิงหราช คนคำแอ่วดงดำ ป่าไม้ซอสอดไขว่ดงนา กันตาวันดาต๋ามก้อย จักลับเหลี่ยมน้อยอยู่คนตอน จึงจักจ่อนปอกเต้าคืนตี้เก่า ผังกาอันงามต๋าสะอาด พันนาภิราชเจียงคาน ส่วนกุมารลูกป่า พร้อมถ้วนหน้าหกคน ก็คืนหนมาสู่ยังตี้อยู่ ปาลาขาบตูนสาเล่าเก่า คือแม่บาปเศร้าต๋ามมีแลนา ตันโต พลังธาตุแต่นั้นไปนา บ่เนิ่นจ๊าเถิงนาน พระผู้บานโกศลราชอยู่ผาสาท ห่อใจ๋ยินมีใจ๋ฮ้อนไหม้ เกิดใค่ได้กว้างคำ จึงไขกำกล่าวถ้อยแก่ลูกน้อยหกจาย ว่าสูตังหลายเฮย มวลหมู่เกยไปสู่ดงนา หลายเข้าขาแต๊ใส่ บ่ห่อได้อันใด จุ่งจักไปแถมใหม่ ก็ซอเลยไล่กว้างคำในดงดำป่าไม้ แม่นหาได้นำมาหารกับต๋าตี้แจ้ง ป้อจักแต่งรางวัลยื่นยอปั๋นบ่จ๊าแลนา ตังสุดตั๋วอันว่าหน่อเนากุมารฟังราชาองค์การป้อไท้ ฮ้อนเอาไหม้เหลือใจ๋ ว่ากลางดงไพรป่ากว้าง มีแต่จ๊างและเสือ มียักขินีผีป่าสอดแล่นล่าไปมา พาปิต๋าป้อไท้ ปอยใค่ได้กว้างคำ พับดงดำเถื่อนทอง บอกหาญจ้องตังมีกว้างตั๋วดีดังกล่าว บอกฮู้ข่าวตังใด แม่นเฮาไปป่าไม้หาบ่ได้ต๋ามกำเจ้าห่อคำป้อเต้า เตี้ยงโขดเงาเหลือหลาย จุ่มหกใจ๋ปี้น้อง ก็คืนสู่ห้องมารดา ขาบตูนสาเล่าเก่า คือแม่เจ้าต๋ามมี นางเตวีบาปเศร้าจึงตรัสเล่าไขกำว่า สูจุ่งไปอย่าจ๊าไปหาน้องลาสินธนูใจ๋ เตี้ยงสมใจ๋ใฝ่อ้างดังเจ้าจ๊างประสงค์แลนา ปุณณเตวเส ในวันหลนหลวงเจ้ากุมารหน่อเนา หกจายรีบผันผายบ่จ๊า ขึ้นขีบม้าอัสดร รีบลัดจรป่าไม้ต๋ามตางไต่ เกยไปรีบเร็วไวจั้นจาน บุบุญดันดงตัน จึงเอากั๋นไปลอดปราสาทยอดเจียงคาน แห่งหน่อโพธิญาณยอดซอย แล้วกล่าวถ้อยเจียรจาไขขีญากล่าวโอ คือเจ้าฮู้จูประก๋านแลนา เมื่อนั้นสินธนุชัยยราชฟังโอกาสกำจาแห่งพระต๋าปี้เจ้า จึงตรัสเล่าไขกำว่ากว้างคนข้าม วิเศษอยู่ในเขตดงตัน ข้าเกยหันจะใจ๋บ่เว้นไว้วันใด เต้าอยู่ใก้เร็วโลดหลายย้อยโลโยด เป๋นกั๋นนั้นนาแม่นปิต๋าป้อไท้ มาใค่ได้ไปดูจุมหมู่โสจุผู้จุงยังอยู่เจยบ้านบ่ปอนาน แต่ไส้ข้าจักไปไล่นำมากั๋นหนอ ปุทธากล่าวแล้วก็กาดแก้วเร็วไวลงหอใจ๋ผาสาท ขึ้นขี่สิงหราชตั๋วคาน สยองสานบ่จ๊าปอมเมฆฟ้าไปบน คำไพศาลเถื่อนทองไปหลอดงองดอยหลวง สัตว์ปันปวงตังหลาย หมู่จุมนุมอยู่นำหน้าหนอ ปุทธาติวา ลงยับได้กว้างคำแล้วรีบนำปอกเต้า คือปี้เจ้าหกจายว่าจุ่งเอาถวายป้อไท้ หื้อต้านได้เล็งแยง อย่าเอาแก๋งลาบซา อย่าเอากว่าตังใด กั๋นเจ้าขอใจ๋ต๋นป้อได้เล็งผ่อเต๋มต๋า จุ่งเอาคืนมาอย่าจ๋า หื้อแก่ข้าต๋ามเดิมแด่เต๊อะ เมื่อนั้นหกกุมารผู้ปี้มีใจ๋กลี้เจยบาน กล่าวกำหวานจื้นจอยต่อเจ้ายอดซ้อยถิ่น สินธนุชัยแล้วกาไก่เล็บหาว คืนสู่ดาวปุรีถวายกว้างเดวิเศษ เกิดในเขตดงดำ คือกว้างคำผ่องแผ้ว แก่เต๊าแก้วปิตาแล้ว ตูนสาดน้อมไหว้ว่ากว้างตั๋วใหญ่คนคำอยู่ดงดำป่าเศร้า ข้าลูกเต้าหกจายไปขนขวายสอดไล่จับยับได้นำมา คือปิตาเจ้าป้อได้เล็งผ่อสมใจ๋กั๋น กั๋นใส่แจ้งตี้บ่มีตี้สังกา เถิงวันมาปายหน้า ขอเอากว่าคืนหลังไป ป่อยยังป่าเศร้าตี้แดนเก่าแห่งมันแด่เต๊อะ ว่าอั้น เมื่อนั้นพญากุศลราชอยู่ผาสาทเสวยเสฟังกำเดลูกเต้าจ๋า ตรัสเล่ามุสา โตดละจะไปโหละกึ๊ดอยู่ภายใน ว่าลูกสายใจ๋หนุ่มน้อยบ่ต๋ามก้อย สามานเข้าดงดานป่าไม้ จับยับได้กว้างคำ บุญเตี้ยงนำจุมผู้ควรจักฮู้แดนเมือง เต๊าบุญเรืองเกิดแล้ว ก็โลเรียกลูกแก้วเร็วปาน ตกรางวัลหลายแล ยื่นปันแก่หกจายแลนา อัฏฐะในกาละนั้น อันว่านางเตวีบาปเศร้า ก็คือเปื้อนเล่าลือจ๋า ตั๋วปาลาสันสาว่า ลูกเต้าหกจายมีบุญหลายใจ๊จ๋า ไปสอดป่าดงดำหันกว้างคำ ตั๋วใหญ่จับยับได้นำมา พระปิตาป้อเต้า ใจ๋จืดแย้วยินดี รางวัลมีหลายแล ยื่นปันแก่หกจายคนตังหลาย ไปฮู้ก็กล่าวอู้ลือนั้น สืบสืบกั๋นไปนา บ่เนินจ๊าเถิงนาน ตั๋วสถาน เมืองอันใหญ่โขแจ้งไขว่ยิ่งใจ๋แลนา ตะโต ปะรัง ถัดแต่นั้นไป ไปนาบ่เนินจ๊ายาวไก๋ เจ้าก็ใจ๋ตนป้อ กึ๊ดใจ๋ต่อหกใจ๋ ว่าบุญใผหลายกว่าหมู่ จักหื้ออยู่แดนเมืองเต้าบุญเรือง เกิดแล้วก็เรียกลูกแก้วมหา มีอาชญาปงขาดว่าดูรา ลูกราชญิงจายคนตังหลาย เล่าไว้ตั้งแต่ใต้เดิมมา ว่ายังมีปลาตั๋วใหญ่ผ่อแต่ไส้ ควรอามหัวมีสาม ดูหลากตั๋วนั้นหากเป๋นคำอยู่ประจ๋ำค่ำเจ๊า ตี้ปื้นเก๊าจุ่มปาดน้ำไหลจูบ่ขาด เป๋นตังตาดลงมาก๋ายเป๋นกงกาแม่กวาง กูป้ออ้างเล็งหัน จุ่งเอากั๋นตังหมู่ออกไปสู่กงกา แล้วแสวงหาหื้อได้ยังปลาใหญ่ ควรอามหัวมีสาม เป๋นแก่นจริงจักแม่นต๋ามลาย แม่นหกใจ๋ลูกไตจับหยับได้นำมาหันกับต๋า ตี้แจ้งป้อจักแต่งรางวัลยื่นยอปันแก่เจ้า คือมักเต้านำนาแลนา เมื่อนั้นหกกุมารหน่อน้อยนาต๋ามก้อยมองคีใจ๋บ่ดี ไหวหวั่นสะต้านสั่นตังเคิง หาตี้ปิ๊งบ่ได้ ฮ้อนเดือดไหม้นานำ ป่าเก็ดคำไร้ตี้จักอยู่ตี้ใดจา เขาพิจารณาคืนล่องก็พดป่องหันตาง ว่าเจ้าบุญขวางน้องลาอันอยู่ป่าดงนา อันจักหาหื้อได้ยังปลาใหญ่คำแดง เข้าใจ๋แข็งน้อมเกล้าไว้ป้อเจ้าปุรี ว่าป๋าตั๋วดีวิเศษแม้นอยู่เขตแดนใด ข้าจักไปสอดสายยับหื้อได้นำมาหื้อปิต๋าป้อเจ้า ได้ผ่อเฝ้าเล็งแยงส่วนกวางคำแดงผ่องแผ้วต๋าดั่งแก้วหวั่นไหว ขอคืนไปป่อยไว้แดนป่าไม้สันเดิมแลนา เถิงวันพรุ่งมา จุมลูกเต้าหกใจ๋ก็ไปถวายน้อมไหว้ลา ป้อไท้หอขวางแล้วนำกวางตั๋ววิเศษเข้าอยู่เขตไพศาล รีบเต้นเตียวหนบ่จอดก็ไปลอดผังกา แห่งหน่อพุทธาตี้ไหว้คือเจ้าแก่นไทยสินธนูใจ๋แล้วก็ใค่ต้านต่อจุหลอกล่อมุสาวาพาปิต๋าป้อไท้ ตุ๊กข์โศกไหม้นานำ ใค่หันป๋าคำบ่เศร้า เกิดปื้นเก๊าจุมปูลักขณา ดูยินหลากหัวมันหากมีสามตั๋วมันงาม ส่วงแหมดั่งเปื้อนแต้มลายคำ จิ่งจับคำตู่ข้า คือพระแนบมาข้า ขอพระต๋าน้องไท้จ้วยป้อไว้เร็วปาน แล้วได้หันแจ้งตี้สุดเสี้ยงตี้คะนิงกอง ตกขี้หมองไหม้มาเตี้ยงก้อยกาดหายไปแลนา เมื่อนั้นหน่อพุทธาหนุ่มเนาฟังกำเล่าหกใจ๋ก็ผันผายขึ้นขี่บนหลังปี้สิงหราชเร็วปาน สยองยันไหววาดโดยอากาศไปบน ก็เถิงหนแห่งห้องประเทศต้องเมรุราชคิรี หันนาทีแม่น้ำไหลออกทำเป๋นทรายแล้วกับก๋ายตี้ก๋าย ปื้นต้นไม้จุมปูเขาบุญจูผ่อสัน ต้นไม้นั้นดูงามลูกมันลามเหลือแล กิ่งจี้แผ่ติสากิ่งนึ่งนั้นนา จี้วันออกกิ่งนึ่งบอกหนเหนือ ใบใหญ่เจือโจติกิ่งนึ่ง จี้วันตกกิ่งนึ่งปกต๋นใต้ ห่มกว้าง ห่มกว้างใหญ่สุนตาสัตว์นานามวลหมู่จุมนุมอยู่เนืองนาน ตุ๊กคืนวันอยู่เฝ้าตี้ปื้นเก๊าจุมปูก็เถิงฤดูหน่วยไม้ สุกแหมไขว้ตกดิน สัตว์ได้กิ๋นหลอดห้องหวานนาผ่องตอนต๋า ฝูงโรคาอาพาธบ่มาปาด สันใดลูกมันหวานเหลือแหล่ ละสะแผ่เอาใจ๋ แม้นลูกได้สุกจ้ำตกใส่น้ำนาที ปูป๋ามีหลายหมู่แล่นมาสะสู่เป๋นสาย กิ่วและกิ๋นแล้วก๋ายผ่องแผ้วเป๋นป๋าแก้วและเงินคำ มีนานำหลายแหล่ละเล่นแผ่ไปมา น้ำนั้นนาสะอาดไหลละลาดเป๋นสายลอดตังไป ใหญ่กว้างเป๋นต๋าตั้งกงกาด น้ำไหลแม่หลอดห้องประเทศต้องแดนใด โบราณไขบอกไว้ว่าโลกใต้จุมปูแลนา อันว่าสินธนูใจ๋หนอนเนานั่งปืนเก๊าจุมปู ผ่อเล็งดูใต้น้ำหันเสียงซ้ำดินทราย ป๋าคำหลายเหลือแหล่ ป๋าเงินแผ่หลายโต ป๋าสามหัวหาบ่ได้ เจ้าจึงได้อธิษฐานว่า สมภารแห่งข้าบ่ต่ำจ๊า ยังมีขอลูกดีหน่อยไม้ กาเปรียบได้เป๋นป๋ามีลักษณะดูหลากดังข้าหากประสงค์กั๋นหนอ พุทธองค์กล่าวแล้วก็เอาธนูแก้วยิงไปสมคะนิ่งใน บ่กาดลูกไม้หยาดลงมาก๋ายเป๋นป๋าตั๋วผ่องแผ้ว ผ่อดูแล้วหันงามหัวมีสาม แต่เล่าตั๋วมันเต้าลำแขน เจ้าคำแสนหน่อไท้กำเอาได้เร็วปาน รีบผายพลันคืนสู่ยังตี้อยู่ พังกาเอาตั๋วป๋าบ่เศร้า คือแก่ปี้เจ้าหกจาย ว่าปี้ตังหลายอย่าจ๊า จุ่งได้ปอกหน้าเร็วไว คือใส่ใจ๋เจ้าป้อได้เล็งผ่อป๋าคำ สมดังกำฝ่ายอ้าง คือเจ้าจ๊างเจ้ยบานแด่เต๊อะ ว่าอั้นเมื่อนั้น จุ่มหน่อเนาหกจาย มีผันผายจื้นสู่ รีบคืนสู่เวียงใจ๋ กั๋นว่าไปหลอดแล้ว ตี้ผาสาทแก้วปิดต๋าก่อนถวาย ป๋าตั๋วใหญ่คือแก่ต้าวไท้ภูมิ ว่าป๋าตั๋วดีนี้เล่า กั๋นลูกเต้านำมาจากกงกาแม่กวาง คือสมฝ่ายอ้างกะนิ่งใน ขอจอมไตรป้อเจ้า จุ่งจักเฝ้าผ่อเล็งดูแด่เต๊อะ เมื่อนั้นพญากุศลราชฟังโอกาสมุสาแห่งปุตตาหนุ่มนาว เต้าเป๋นเจ้ายินดี รางวัลมีตังหลายแล ยื่นปันแก่หกจายแลนา ตะโต ปัตตายาแรกแต่นั้นไป ไปนาบ่เนินจ๊าเถิงนาน พระผู้บานกุศลราชเกิดฮู้ขวาดขานเล็งหายังนางสุนันทาหน่อลา อันยากกล้าดงไพร อุ้มเอาไปผากข้าง บ่เหลือข้างหลอดต๋าย บ่มีหมายฮู้ข่าวว่าอยู่ดาวแดนใด เจ้าก็ใจ๋เกิดแล้ว จึงเรียกลูกแก้วหกจาย มานั่งยายตังหมู่พร้อมนาอยู่คงก๋านแล้ว ไขปันบอกเล่าตั้งแต่เก๊าเดิมมา คือปุตตาจุผู้ได้แจ้งฮู้ ต๋ามมีเจ้าผู้เลกึ๊ดต่อว่าดูรา ลูกฮักหน่อใส่ใจ๋ แม้นคนใดองอาจจบฉลาด เช็งชาตวยเอาเอามาได้ คือป้อได้เล็งหันจักเก๋ณฑ์ปันเมืองกว้าง คือเป๋นเจ้าจ๊างผาบปาลาแลนา ว่าอั้นตี้นั้น หกกุมารหน่อเนานบก้มเกล้าวันตา ขาบทูลสาป้อไตรว่า ขอ น อย่าได้เคืองใจ๋ ข้าจักไปตังหมู่ แม้นเอาอยู่ดงเร กับยากผีกาหยาบจากโลกผาบเอามา แม้นอยู่ปาลาแต่ตองคง เขตห้องธานี บ่เป๋นผีมวยม้าง บ่ว่าข้างแดนใด จักไต่ไปสอดใส่ เอาคือได้คืนมา ขอปิตาป้อเจ้า อย่าโศกเศร้าหมองพาน จุ่งสำราญจื้นจอย ในปราสาทซอยหวั่นไหว แด่เต๊อะกั๋นกุมารหน่อดาวงาม บ่เศร้าหกใจ๋ ขาบทูลถวายดังนี้แล้ว ก็กาดแก้วคืนหนขึ้นไปบนปราสาทแห่งนางราชเทวี ไขว่าตี้เหล่าเก่า คือแม่เจ้าโจประก๋านแลนา เมื่อนั้นหกเทวีบาปเศร้า ก็ตรัสเล่าสอนไข ว่าจุ่งไปอย่าจะไปขาดน้องลาสินธนูใจ๋ คือมันไปป่าไม้เซาะไส้แสวงหา ยังเอาอาแม่เจ้าปีกปอกเต้ามาปันกั๋น ตั๋วมันมารอดก่อน อย่าละตอดนานไป จุ่งเร็วไวอย่าจะจ้วยกั๋นฆ่าสับฟัน คือตั๋วมันมวยม้างดายกระด้างเป๋นผี เอาหนีมาสู่ยังตี้อยู่เขาลาแล้ว ทูลสาดน้อมไหว้เซิ่งต้าวไท้ขอใจ๋ ว่าสูนี้ไปโลภาพกับยักษ์หยาบปาลา โตยเอามาได้ คือป้อไท้เล็งหันต้าวจักปันยศใหญ่ คือสูได้แตนเมืองจักรุ่งเรืองเป๋นเจ้าจ๊างผาบปุรี นางเทวีบาปเศร้า สอนลูกเต้าหลายประก๋านแลนา ปุณณเทวเส ในวันลุนลุงเจ้าจุ่มหนุ่มเนาหกจาย ก็ผ่านผายบ่อนจาขึ้นขี่ม้าอาจจะนาย แล้วรีบไวไต่เต้าก็ไปหลอดเจ้าปุรี ไขว่าตี้จุดล่อว่าเต้าต๋นป้อราชา สั่งกำมาแนบมันคือน้องจันสินธนูใจ๋ เข้าดงไพรป่าไม้ แอ่วเซาะไส้แสวงหา โตยข้าเอาเป๋นใหญ่ คือนาจื้อว่านางสุนันทา อันยักษาหยาบจ๊า อุ้มเอากว่านี้ขายก๋านว่าควรคว้า มาได้คือป้อไท้เล็งหัน ป้อจักปันเมืองกว้าง คือเป๋นเจ้าจ๊างผาบตังโขง คือคนหงส์ไพร่ไต้ หายโศกไหม้เจยบาน หกกุมารหน่อเนา ลมเหล่าเป้านานา โดยวาจ๋าอ่อนอ้อย เปื้อคือเจ้าหน่อน้อยบุญมี เข้าดงเลป่าไม้ เอาแก่นไต้คืนมา ก็มีคันแลนา เนติตัง ขิญญา สังวรรณนาวิเศษ จากของเขตสังสินธนูใจ๋ ผูกตวนหกก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม สังสินธนูใจ๋ ผูกตวนตี้หก ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญเน่อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ได้สดับฮับฟังกั๋น ในความเป๋นมาเป๋นไปของธรรมสังสินธนูใจ๋เนาะ ผูกตวนหก ว่าเป๋นมาเป๋นไปจาใด ถ้าว่าศรัทธาญาติโยมฟังอยู่ ตั้งแต่ต้นเถิงปลายในก๋านเตสน์ระบำแบบปื๊นบ้านล้านนา ก็คงจะเข้าใจ๋ หรือว่าบางพ่องได้เปิดเครื่องวิทยุสดับฮับฟังแล้ว ก็ยังบ่ค่อยเข้าใจ๋กั๋น ก็ได้สดับฮับฟังกั๋นแถมกำนึ่ง ในก๋านบรรยาย ในก๋านสรุปเนื้อหาใจ๋ความสำคัญ เพราะทุกๆ ครั้ง ทุกๆ เตื้อตี้ได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋น อันว่าธรรมสังสิณธนูชัยผูกถ้วนหกนี้ ศรัทธาญาติโยมต้านตังหลาย ก็นางเตวีตังหกคนนี้ ก็อยู่ตี้ในปราสาท อยู่ตี้ในเมือง กั๋นว่าปู่พานเฒ่านี่ได้ไปกราบทูลสาเนาะ กราบทูลสาหื้อกับฮู้ว่านางสุนันตา เหมือนกั๋นเนาะ สุวรรณประภา บ่ใจ้นางสุนันตา นางสุวรรณประภากับนางปทุมมานี่ อยู่ ยังมีชีวิตอยู่ อยู่ในบ้านในเมือง อยู่ในปราสาทราชวัง ก็ได้กราบไหว้ทูลสาหื้อกับแม่พญาตังหกคนแล้ว นางเตวีตังหกคน กั๋นฮู้ดังอั้นแล้ว ก็เลยได้ปากั๋นขงขวายแต่งข้างยังขนม ขนมหวาน พร้อมกับใส่ง่วนสาร ก็น่าจะเป๋นยาปิ๊ดนะ ศรัทธาญาติโยม น่าจะเป๋นยาปิ๊ด เอาใส่หื้อกับลูกจายหกคน แล้วก็เอากั๋นเมือไหว้ว่า บัดนี้นี่ ลูกตังหกคนนี่ อยากตี้จะออกไปเล่น ออกไปล่าสัตว์สิ่งหิ่งห้อยในป่าในดง เปื้อตี้จะได้หาประสบก๋ารณ์ ก็ขออนุญาตเนาะ ได้ขอหื้อป้อพญานี่อนุญาตหื้อลูกหกคนนี่ได้เดินต้าเดินตางออกไปนะ ออกไปสู่ยังป่ายังดง พญากุศลาชก็ได้ยินนางเตวีตังหกคนมาอู้ดังอั้นแล้วก็มีใจ๋ดี ก็ปล่อยตั๋วหื้อเจ้ากุมารหกคน พร้อมกับพานเฒ่านั้นเดินต้าเดินตางออกไป นางเตวีหกคนก็ได้บอกกล่าวว่า ลูกตังหกคนเหย กั๋นว่าสูไปกับพานปู่นี่เดินต้าเดินตางไปสู่ในป่าในดงแล้ว สูก็จะไปปะใส่ปี้ตั๋วนึ่งนั้นเป๋นราชสีห์เนาะ ปี้สูคนนึ่งเนาะ จะว่าคนก็บ่ใจ้ ตั๋วก็เป๋นตั๋วแล้วเนาะ เพราะเป๋นราชสีห์ เป๋นสิงโตอะเนาะ เป๋นราชสีห์ตั๋วนึ่ง มีขนดั่งคำแดง แล้วก็คนนึ่งนั้นเป๋นจายนะ ถือดาบสะหลีกั๋นไจยกับธนู สองคนนี้นี่เป๋นปี้เนาะ เป๋นปี้ของเจ้า ได้อยู่ในป่าในดง แล้วก็ได้ปะยังเจ้าตังสองแล้ว ปี้ตึงสองแล้ว ก็หื้อเจ้าเอาขนมนี่ เอาหื้อลูกเนาะ เอาหื้อปี้สองคนกิ๋นเน่อ แล้วสูเขาห้ามกิ๋นนะ สูเขาต้องกิ๋นในห่อแหมห่อนึ่ง แล้วก็ขนมในห่อนี้สูห้ามกิ๋น สูต้องหื้อเขากิ๋นอย่างเดียว จ๋ำได้ก่อ ตี้แม่สั่งจ๋ำได้ก่อ โอ้ จ๋ำได้ จ๋ำได้ ก็เลยเดินต้าเดินตางอะ ศรัทธาญาติโยมต้านตังหลาย เดินต้าเดินตางไปหลายมื้อหลายวันก็ไปปะใส่ปราสาทเนาะ ปะใส่ปราสาทอยู่ในบ้านในเมืองแล้ว ไปปะปราสาทอยู่ในป่า ก็เลยเข้าไปไหว้นางสุวรรณประภากับนางปทุมมา ก็อู้จ๋าปราศรัยกั๋นเรียบร้อยแล้วก็เอาขนมเนาะ เอาขนมยื่นหื้อเนาะ ยื่นหื้อกับเจ้าสิงหราชกับเจ้าสินธนูชัย เจ้าสิงหราชกับเจ้าสินธนูชัยนี่ ได้กึ๊ดว่า โอ้ เขาตังหลายนี่เดินต้าเดินตางมาอยู่ในป่าในดงนี่ ขนมนี่ก็สมควรหื้อต้านตังหลายกิ๋นเหีย ข้าตังหลายอยู่ในป่าในดงนี่ โอ้ อุดมสมบูรณ์ นี่โล อุดมสมบูรณ์ มีอันของกิ๋นของใจ๊สะปะสะปัน หื้อต้านตังหลายเอาไปกิ๋นเหียเต๊อะ กุมารตังหกคนก็บ่ฮู้ว่าในขนมเป๋นจาใด ก็ยื่นหื้อแล้ว เขาก็เอาปั๋นหื้อปิ๊กมา เขาตังหกคนก็ปิ๊กบ้านปิ๊กเมืองมา เอาขนมนั้นมายื่นหื้อกับแม่ตังหกคน แม่เปิ้นหกคนก็ เอ้า ก็สูจะเอาปิ๊กมาเยียะใด สูก็ยังบ่หื้อเขากิ๋นในป่าปู๊น นี่ลูก ไป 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 เอาปิ๊กไป โอ้ แม่ก็ใจ๊เอา โอ้ เตื้อตี้สองแล้ว ก็จ๋ำเป๋นได้ปิ๊กไปอะ ศรัทธาญาติโยมต้านตังหลาย ปิ๊กไป ปิ๊กไปแล้วก็เอาไปยื่นหื้อ เขาก็บ่ฮับหาเมาะ ศรัทธาญาติโยม เจ้าสินธนูชัยกับเจ้าสิงหราชก็บ่ฮับแหมแล้ว โอ้ ก็เยียะใดก็บ่จ้างเยียะ ก็เลยได้ปิ๊กบ้านปิ๊กเมืองแถม กั๋นว่าวันนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย พญากุศลราชนี่กึ๊ดจาใดบ่ฮู้ ใค่หันนะ กวางคำแถมแล้ว โอ้ ป้อพญา ป้อก็ใค่หันกวางคำ ซึ่งอยู่ในป่าในดงปู๊น ใค่หันกับต๋า ก็เลยบอกว่า ลูกจายตังหกคนเหย ป้อใค่หันกวางคำ พญากวางคำนะ หื้อลูกได้ไปเซาะไปหามา แล้วป้อจะตกแต่งใส่รางวัลหื้อ เขาตังหกคนก็ โห จะไปเซาะตี้ไหนนี่ กวางคำนี่ ขนาดกวางบ่ดายบ่ดายนี่ ยังบ่สามารถตี้จะจับจะยับได้ เอ๊ะ เฮาจะเยียะจาใด นี่ลูก ก็นำความนี้ไปปรึกษาแม่ตึงหกคนน่ะ แม่ตึงหกคนก็เลยบอกว่า ก็สูก็มี จะไปมีสมองบ่ดาย นี่ลูก มีหัวบ่ดาย กึ๊ดกะ กึ๊ดกะ สูก็ไปปู๊นกะ ไปหาสินธนูชัยปู๊นกะ ไปหาสินธนูชัยกับเจ้าสิงหราชในป่าปู๊น ไปบอกว่าป้อพญาใค่หันอี้ก้า เน่อ อย่างอี้นะ นี่ลูก โอ้ เขาหกคนก็ลุกเมื่อเจ๊ามาก็ปากั๋นบุ่นป่าแถมแล้ว ขี่ม้าอัสดรเนาะ ขี่ม้าอาสาหกวิ่งเต้นไป ไปเถิงในป่าก็ไปปะใส่เจ้าสินธนูชัยกับเจ้าสิงหราช ก็เลยเล่าหื้อฟังว่า โอ้ ป้อพญาใค่หันกวางคำ ตะเมื่อนี้มีไหน นี่ลูก เจ้าสินธนูชัยก็เลยบอกว่า โอ้ ตะเมื่อนี้มันไปมีจาใด มันอยู่ในปู๊น ในป่าหิมพานต์ปู๊น ตี้เขาอันสินิโลปู๊น ต้องข้ามป่าข้ามดงไปหลายอยู่ หลายดอยหลวงอยู่ นี่ลูก โอ้ อย่างอั้นกะ โอ้ ก็อย่างอั้นนะกะ มันบ่ใจ้อยู่ตะเมื่อนี้ แล้วก็เจ้ากุมารหกคนก็เลยบอกว่า ไปยับ ขอสุมาอภัย ไปยับหื้อข้าได้ก่อ นี่ลูก โอ้ ไปยับหื้อข้า เอา ได้ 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 แต่ว่ายับมาแล้วนี่ ต้องสัญญานะ ว่าเอาไปผ่อแล้ว ห้ามเอาไปลาบ เอาไปซ่า นี่ลูก ห้ามเอาไปลาบ เอาไปซ่า ห้ามเอาไปขัง ผ่อแล้วเต๋มใจ๋แล้วก็ต้องปิ๊กเอามาป่อยป่าอย่างเก่าอย่างเดิมนะ นี่ลูก กุมารตังหกคนก็หื้อสัญญาแหละ หื้อสัญญา ลงสัญญากั๋นแล้วก็ได้ เจ้าสินธนูชัยก็เลยขี่หลังเจ้าสิงหราช ไปยับเอากวางคำมา ไปยับเอากวางคำมาแล้วก็เอามาหื้อกับเจ้ากุมารตังหกคน แล้วก็เอาไปยื่นยอถวายพญากุศลราช โอ้ พญากุศลราชก็ดีใจ๋ นึกว่าลูกตั๋วเก่านี่มีเตจะฤทธี มีบุญบารมี ไปยับเอากวางมาได้ก็ตกรางวัลหื้อนะ ตกรางวัลหื้อ หลังจากตี้ตกรางวัลหื้อแล้วก็กึ๊ดแถมแล้ว ศรัทธาญาติโยม โอ้ ป้อพญานี่ก็กึ๊ดใค่หันนั่นใค่หันนี่นะ อยู่บ่เป๋นสุข ก็ใค่หันป๋าแถมแล้ว ศรัทธาญาติโยมต้านตังหลาย ใค่หันป๋าแถมแล้ว ป๋าตั๋วนี้เป๋นป๋าคำเนาะ มีหัวสามหัวก่อนนะ เก็ดนี่ โอ้ เป๋นทองคำตังหมดเลย ใค่หันกับต๋า หื้อลูกจายหกคนนี่ ไปยับเอามา นี่ลูก ไปยับเอามาหื้อได้ ป้อใค่หันกั๋นว่าได้ยับมาแล้วนี่ ก็จะตกแต่งรางวัลนะ ตกแต่งรางวัลหื้ออย่างสมนาคุณ จะนักเหลือกวางคำก่อนา อี้โน โอ้ ได้ฟังดังอั้นแล้วเขาก็มีใจ๋อะ บ่ดีละ ไหวหวั่นตึงตั๋ว แล้วจะไปเซาะหาตี้ไหน อี้โน กวางอันคำก็ปะโต้เซาะหาตุ๊กข์หายาก แล้วป่าคำนี่นะ บ่ใจ้ป่าบ่ดายนะ มีสามหัวก่อ แล้วเฮาจะไปเซาะตี้ไหนนี่ ก็เลยไปอู้กับแม่หกคน แม่หกคนก็ สูก็ไปหาปู๊นก้า เจ้าสินธนูชัยกับสิงหราชในป่าปู๊นก้า กวางคำมันยังเซาะหาได้ ป่านี่มันไปยากจาใด ไป หื้อสูไป ไปเลย ไปเป่าหูเลย นี่ลูก โอ้ ได้ยินดังอั้นแล้วก็ลัดป่าลัดดงแหมแล้ว โอ้ บ่ได้อยู่ได้ยั้งละ ศรัทธาญาติโยม บึดก็ไปเซาะหากวาง บึดก็ไปเซาะหาป๋า โอ้ ได้ไปอู้แล้ว เจ้าสินธนูชัยก็บอกว่า โอ้โธ่โธ่ ป่านี่มันบ่ใจ้มีในต๋ำบลนี้ มันมีในปู๊น ป่าหิมพานต์ตี้เก่าปู๊น แล้วป่านี่มันอยู่ตี้ไหน อี้โล โอ้ ป่านี่มันต้องไปผ่อตี้เก๊าจุมปู อี้โล ไปผ่อตี้เก๊าจุมปูปู๊น เก๊าจุมปู เพราะว่าป๋านี่มันกิ๋นหน่วยไม้อยู่ในปื๊นเก๊าจุมปูปู๊น มันบ่ใจ้มีต๋ำบลนี้ แล้วไปยับหื้อข้าได้ก่อ อี้โล โอ้ ไปยับแหมบ่ วันนั้นก็กวางแล้วนะ อี้โล แล้วเอากวางมาก่อ นี่ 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 ข้าเอากวางมาหื้อแล้ว อี้โล ข้าเอากวางมาคืนหื้อเรียบร้อยแล้ว โอ้ อั้นก็ข้าจะเอากวางไปคืนก่อเน่อ แล้วข้าถ้าว่าได้ป๋านะ ข้าก็จะเอาป๋ามาหื้อ ก็เดี๋ยวก่อเน่อ ป๋านี่บ่ใจ้ป๋าหัวเดียวนะ มันเป๋นป๋าสามหัวก่อนะ ปัดโธ่ จะไปเอาตี้ไหนมาล้ำเหลือนี่ ป๋าสามหัวนี่นะ ขนาดหัวเดียวยังกึ๊ดจะเซาะหาแล้ว ยากแล้ว อันนี้ตึงสามหัวก่อน จะไปเซาะเอาตี้ไหน แล้ว เอ้า บ่เป๋นหยัง บ่เป๋นหยัง ข้าก็จะไปเซาะมาหื้อกะ ต๋ามความสามารถนั้นเน่อ ได้บ่ได้ก็ว่ากั๋นแหมกำ อี้โล เจ้าสินธนูชัยก็ขึ้นขี่หลังเจ้าสิงหราชสยองซาน อี้โลเนาะ ก็คือเหาะนั่นน่ะเนาะ เออ ถ้าเป๋นกำเมืองเปิ้นว่าสยองซาน สยองซานขึ้นไป ขึ้นไปแล้วก็ไปอยู่ในป่าหิมพานต์ปู๊นเนาะ ตี้ปื๊นเขาสิเนโร ตี้ตี๋นเขาสิเนโรปู๊นนะ ไปเซาะหาเก๊าจุมปู ก็ไปปะใส่เก๊าจุมปูต้นนึ่ง มีกิ่งก้านแผ่สาขาไปทั่วทิศา กิ่งนึ่งจี้ไปวันออก กิ่งนึ่งปอกไปหนเหนือ กิ่งนึ่งจี้ไปวันตก กิ่งนึ่งจี้ไปตางใต้ โอ้ เป๋นตี้ละเมาเอาใจ๋ เป๋นสถานตี้ร่มเงา เป๋นตี้พักผ่อนหย่อนใจ๋ เจ้ากุมารก็ไปนั่งปื๊นเก๊าจุมปู เก๊าจุมปูนี่หน่วยมันหนามันแน่น ศรัทธาญาติโยมต้านตังหลาย เป๋นต้นไม้ในป่าหิมพานต์น่ะเนาะ โอ้ เป๋นต้นไม้ตี้สุกแล้ว ถ้าสุกแล้วนี่สัตว์สิ่งหิ่งห้อยตังหลายมากิ๋น สัตว์ตั๋วใดมากิ๋นนี่ ศรัทธาญาติโยมต้านตังหลาย เปิ้นว่า โอ้ จะหายจากโรคาพยาธิ เจ็บปวดเมื่อยไข้อันใดก็หายไปจ๋นตกปะหมดปะเสี้ยงอะ ศรัทธา โอ้ ใค่ได้มากิ๋นเหมือนกั๋นนะเนาะ ใค่ได้มากิ๋นเหมือนกั๋นนี่ บ่าเดี่ยวนี้สถานก๋ารณ์นี่ โรคโควิด-19 เนาะ โควิด-19 แพร่ระบาดไปทั่วโลกแล้ว ตี้ต้นก๋ำเนิดเมืองจีน เมืองเกาหลี เมืองญี่ปุ่น เปิ้นสามารถปราบได้แล้ว มันมาตางบ้านเฮาแถมแล้ว ปู๊น ไปตางยุโรปปู๊นแล้ว เดี๋ยวนี้ ไปตางอิตาลี ไปตาง โอ้ หลายประเทศอะ โอ้ หลายประเทศ กับโรคโควิด โควิดนี่นะ โอ้ แต่เนี่ย อย่างหมากจุมปูนี่เนาะ ถ้ามันมีแต๊นี่ ปะโต้ เขาจะไปสวายเอาแหละเนาะ เออ เขาจะไปสวายไปฟาดอะ แก่นหมื่นเขาก็จะซื้อกิ๋นน่ะ เนาะ หน่วยจุมปูนี่นะ เพราะว่าในธรรมนี่เปิ้นว่ากิ๋นแล้วหายจากโรคาพยาธิอาพาธในเนื้อในต๋นจะหายหมดนี่ลูก โอ้ ถ้ามันมีแต๊นี่ แก่นหมื่นแก่นแสนนี่ โอ้ จะรวยกำนี้แหละเนาะ เอามาขายหื้อเขาอะ แต่มันมีในธรรมวะ ศรัทธาญาติโยม เฮ้อ มีในธรรม เอ้า เดี๋ยวจะนอกเรื่องไป ก็มาอู้เถิงเนี่ย เจ้าก็มาผ่อไป และสัตว์ตั๋วใดตี้กิ๋นหมากจมปูนี่นะ ศรัทธาญาติโยมต้านตังหลาย หลังจากกิ๋นแล้วนี่ เนื้อตั๋วจะเป๋นคำหมดเลย ลิงมากิ๋น ลิงก็เป๋นลิงคำ นกมากิ๋นก็เป๋นนกคำ โอ้ สัตว์สิ่งหิ่งห้อยมากิ๋น กระรอกมากิ๋น ไนมากิ๋นก็เป๋นไนคำ กระรอกคำหมดอะ ก็เยียะใยอะ ก็จ๋ำเป๋นอะ ผ่อแล้วก็ โอ้ ก็เป๋นแมงคำหื้อหมด ปะตกปะเสี้ยงลง แล้วหน่วยจมปูนี่กั๋นว่ามันสุกแต๊ๆ นี่ มันสุกเตี้ยแล้ว มันก็จะหล่นลงไปในน้ำ ป๋ามากิ๋นก็เป๋นป๋าคำ ก็มานั่งแยงผ่อตั๋วใดก็เป๋นป๋าคำ แต่มันมีหัวเดียวนี่ มันมีหัวเดียวนี่จะเยียะใด ป๋าสามหัวนี่ โอ้ มันไปมีตี้ไหน ผ่อไปก็บ่หันมี ก็เลยตั้งสัจจะอธิษฐานน่ะ ศรัทธาญาติโยมต้านตังหลาย ว่า โอ้ บุญกิ๋นบุญตาน ด้วยบุญญาบารมีของข้า ขอหื้อได้ยังป๋าสามหัวนี่มากำเต๊อะ อี้เนาะ เนาะ ได้ยังป๋าสามหัวนี่มา หลังจากนั้นนี่ หน่วยจมปูหน่วยนึ่งก็ตกลงไปในน้ำอะ ศรัทธาญาติโยม ตกลงไปในน้ำก็มีป๋าตั๋วนึ่ง ได้มางับกิ๋น แล้วก็ก๋ายเป๋นป๋าสามหัวเลย โอ้ ป๋าแป๋งร่าง เฮ้อ ป๋าแป๋งร่าง โอ้ เจ้าสินธนูชัยหันดังอั้นแล้วก็ ดีอกดีใจ๋อะ ดีอกดีใจ๋ก็เลยยับเอา หลังจากได้ป๋าแล้วก็ขี่หลังราชสีห์เนาะ ปี้เจ้าสิงหราช ปิ๊กคืนมาก็เอาป๋านั้นเอาไปหื้อป้อ เอาไปหื้อเจ้ากุมาร เจ้ากุมารก็ดีอกดีใจ๋นำป๋านั้นไปไหว้ตูนสาป้อพญากุศราชว่า โอ้ ข้านี่ได้ยับเอาป๋ามาแล้ว นี่เป๋นป๋าคำแล้วมีสามหัวตวย ป้อพญาก็ดีอกดีใจ๋ว่า โอ้ ลูกเฮานี่อย่ามาเก่งมากล้า แต่ว่าป๋าสามหัวก็ยับได้ ปะโต้ เขาก็เล่าลือจาไปทั่วบ้านทั่วเมืองว่าเจ้ากุมารนี่ตึงหกคนนี่เก่งแต๊ๆ ป้อใค่ได้กวางคำก็ไปยับมา ป้อใค่ได้ป๋าก็ไปยับมา โอ้ มีความสามารถ มีความเก่งแต๊ๆ เลย นี่โล มีความสามารถ มีความเก่ง ก็เลยยอยื่น กุมารตังหกก็ เอ เฮาจะดีใจ๋ก็ว่าเฮาจะเสียใจ๋ดีฮะ ก็ว่าดีใจ๋ก็บ่ใจ้เป๋นฝีมือเฮานี่ดะ โอ้ กั๋นว่าจะเสียใจ๋ก็เปิ้นก็เยินยอเฮานี่ โอ้ ก็ดีใจ๋ไปทั่วบ้านทั่วเมืองอะ ศรัทธาญาติโยมต้านตังหลาย ดีใจ๋แล้วก็แหมสักวางนึ่งป้อพญาเอาแถมแล้ว กึ๊ดเติงหาน้องแหมแล้ว โอ้ ป้อพญาก็ยังว่านะ อยู่บ่เป๋นสุขอะเนาะ กึ๊ดไปกึ๊ดมา ก็กึ๊ดหานางสุนันทาแถมแล้ว โอ้ นางสุนันทานี่โดนยับ โดนยักษ์ยับไปอยู่ในป่าในดง จะเป๋นต๋ายไห้ดีจันใด เอ๊ะ เฮาก็ใค่หัน ก็เลยบอกหื้อลูกตังหกคนมาเข้าเฝ้าบอกว่า โอ้ ป้อนี่กึ๊ดเติงหาน้องสาว ก็คือเป๋นอานั่นเนาะ เป๋นอาว เป๋นอาวของสูเขาตังหกคนนี่ โอ้ กึ๊ดเติงหา ใค่ได้ปิ๊กมาบ้านมาเมือง แล้วอาวมาอยู่ตี้ไหนป้อ บอกมาลอ อาวนี่โดนยักษ์ยับไปในป่าในดงปู๊น อยู่ตี้ไหน อยู่ตี้ไหนก็บ่ฮู้ จะเป๋นต๋ายร้ายดียังใดก็บ่ฮู้แล้ว สูตังหกคนนี่ไป ไปอั้น ไปเอามา ไปตวยหาเอามา ถ้าว่าสูตังหกคนนี่นะ ได้ทำก๋านสำเร็จครั้งนี้ ป้อจะแบ่งบ้านแบ่งเมืองหื้อเลยเนาะ จะเอาบ้านเอาเมืองหื้อสูตังหกคนนี่เนาะ กั๋นว่าคนใดอันเอาไปเอามาได้ ก็หื้อปกบ้านป้องเมืองเลย กั๋นว่าสูหกคนจ้วยกั๋นเอามา ก็จ้วยกั๋นปกบ้านป้องเมืองตึงหกคนเลย นี่ลูก เขาตังหลายได้ยินได้ฟังดังอั้นแล้วก็ โอ้ มีใจ๋จมจื้นยินดีแหละ แต่ก็หนักอกหนักใจ๋อะ จะไปเอาตี้ไหน และจะไปสู้กับใผตังใด นี่ลูก วิชาอาคมก็บ่มีอะ โอ้ ก็เยียะใดก็บ่จ้างเยียะ ก็ไปปึกษาแม่ เอาแม่เป๋นตี้เปิ้งอะเนาะ แม่ก็บอกว่า กะสูก็จะไปบ่ลวกกา ป๋าคำก็ไปเอามาแล้ว กวางคำก็ไปเอามาแล้วปู๊น ไปเปิ้งเจ้าสินธนูชัยกับสิงหราชปู๊น ไปเลย ไปขอมันเอามันมา เนี่ยโล ไปขอหื้อไปเอามา ก๋านว่ามันเอามาได้แล้วนี่ หื้อสูฆ่าเลยเนาะ เนี่ยโล หื้อสูฟันเลย หื้อสูฟันหื้อมันต๋าย ฆ่าหื้อมันต๋าย จะไปหื้อมันได้ฮู้ความลับ จ๋ำได้ก่อ จ๋ำได้ จ๋ำได้ก็ไป นี่โล หลังจากตี้อู้กับแม่แล้ว รุ่งเจ๊ามาก็ขี่ม้าเนาะ หลังจากได้ขี่ม้าไปในป่าในดง ก็ไปหาเจ้าสินธนูชัยกับเจ้าสิงหราช ว่าบ่าเดี่ยวเดี๋ยวนี้ป้อพญานี่ ใค่หันหน้าน้องสาวคือนางสุนันทะ อยู่ดนยักยับไป ก๋านว่าไปเอามาได้ ป้อก็จะแบ่งบ้านแบ่งเมืองหื้อปกครอง นี่โล อู้ดังอั้นแล้วก็หื้อจ้วยกั๋นนะเนาะ จ้วยกั๋นไปเอามา นี่โล จ้วยกั๋นไปเอามาหื้อได้ ก๋านว่าเอามาหื้อได้แล้วนี่ โอ้ เฮาก็จะสบายนะ นี่โล สบายจะใด ก็สบายแล้ว เฮาก็จะได้ปกบ้านป้องเมืองเป๋นเจ้าฟ้ามหากษัตริย์กา นี่โล อู้ดังอั้นแล้วก็ปรึกษาหารือกั๋น ธรรมผูกตี้หกก็จบไปตะอี้ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน เฮาก็ก่ำลังม่วนนาเนาะ โอ้ ก็จุเปิ้นเนาะ จุเปิ้นเยียะก๋านเป๋นแต๊เป๋นว่า เอ้า ศรัทธาญาติโยมมาผ่อเวลาก็เหลืออยู่เนาะ ยังเหลืออยู่ก็ เอา อยู่ตางใดก็โทรมาเนาะ อยู่ตางใดก็โทรมา แจ้งผลก๋านฮับฟัง เอา จะเปิดสายแล้ว ศรัทธาญาติโยมต้านตังหลาย เอา จะเปิดสายแล้ว อยู่ตางใดก็โทรมาได้เนาะ ฟังคลื่นใดชัดเจนดี ก็ว่ามีปัญหาขัดข้องจะใด เอา ก็โทรมาเนาะ 0865878177 0865878177 เอา อยู่ตางใด โทรมาได้เลย โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ศรัทธาญาติโยม เอา ฟังคลื่นใดเนาะ ฟังอยู่ ก็ว่าตุ๊เจ้าสันมณะ เตสน์ธรรมคนเดียวกา เอา สายแรกเข้ามา เจริญปอน ไหว้สาครับต้านพระครู โยมโกวิทดอยหลังถ้ำ ครับ โอ้ ก่ำลังเข้มข้นเนาะ ธรรมผูกตี้หกเนี่ย ก่ำลังม่วนนา ครับ ก่ำลังม่วน มันเหมาะเฮาติดต๋ามละครนี่เหมือนกั๋น เฮาฟังธรรมแบบเนี้ยครับ นั่นน่ะกะ ถ้ากึ๊ดตวย นอนตวย จินตนาก๋านตวยนี่ม่วนนาเนาะ จินตนาก๋าน เอา ใค่ได้หน่วยจุมปูนะครับ มาหื้อกับหมู่ตี้อันเป๋นพญาติพยามนี่เนาะ ก็นั่นน่ะกะ โอ้ ถ้ามีนี่แก่นแสนเขาก็จะซื้อกิ๋นน่ะเนาะ เฮ้อ ครับ ก็เขาถึงบอกว่าได้ซื้อเนาะ ก็นั่นน่ะกะ ครับ แล้วว่า ฟังไปจินตนาก๋านไปนี่ ก็มันม่วนไปแหมอย่างนึ่งกั๋นนะครับ ทีนี้จะได้ลุ้นพวกผู้เปิ้นเจ็บตี้ว่า เขาจะเป๋นจะใด จะเจอก่อแล้วจะได้ฆ่าเปิ้นก่อนี่นะกั๋นเนาะ นั่นน่ะกะ ฟังต่อไปวันพรุ่งนี้ ครับ วันพรุ่งนี้ได้มาอยู่เนาะ มาอยู่ ครับ ขอเป๋นก๋ำลังใจ๋ให้ต้านพระครูนะครับ สาธุโมทนา ครับ ไหว้สาครับ บุญฮักษา อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุขแก้ว แม่สุขแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเด้อ ติดต๋ามตลอด เดี๋ยวนี้ผูกต้วนหกแล้วเนาะเจ้า ผูกต้วนหกแล้ว ก่ำลังเข้มข้น เอ้า ฟังม่วนแต๊ม่วนว่าคนดี คุณพระเป๋นคุ้มครองเนาะ ก็เอาอันนั้นไปใจ๊ตี้อ้ายน่ะ ก็นั่นน่ะกา เจ้า เฮาทำดี หน่วยหั้นน่ะ เฮานึกเถิง เฮาก็หายพยาธิอาพาธน่ะ นั่นน่ะกะ นึกเอาเนาะ เฮาต้องนึกเอา อย่างในธรรมนะเจ้า สาธุ เออ เจ้า กราบไหว้สานะเจ้า โมทนา เจ้า เจ้า อ้าว สายต่อไป เจริญปอน กราบไหว้สาครู ป้อบุญมี ครับ โอ้ ม่วนดีนะ ม่วนดีเนาะ ครับ ฟังมาแต่เจ๊าแล้วก้า โอ้ ฟังมาแต่เจ๊าท่าน โอ้ สาธุโมทนา กำลังใจท่านเด้อ สาธุ ไหว้สา ไหว้สา เอา 0865878177 0865878177 เออ แปลว่า นึกว่าลืมอะหยัง ศรัทธาญาติโยม แปลว่าลืมอันอู้ประวัติพระอรหันต์แปดทิศ เออ ก่ำลังกึ๊ดได้ ศรัทธา เออ ก่ำลังกึ๊ดได้ เอ้า บ่เป๋นหยัง วันพูกก่อนเนาะ วันพูกก้อยอู้ก้อยจ๋าประวัติพระอรหันต์แปดทิศ ก็มากึ๊ดในใจ๋ว่า โอ้ เฮาลืมอะหยังไปวันนี้ แปลว่าลืม เฮ้อ ลืมไปแต๊ๆ เอ้า บ่เป๋นหยัง เป๋นหยัง เอาฮับสายก่อน เจริญปอน นมัสการค่ะ โทรจากตางใด จากดอยน้อยพัฒนา หนอง หาน ดอยน้อย สันทรายเนาะ จ้ะ อยากอธิษฐาน ให้อันโรคอันนี้หายไป เออ ถ้าได้อัน ได้ผลไม้มาเนาะค่ะ อ่ะ กะจ้วยกั๋น จ้วยกั๋นอธิษฐาน เออ ให้มันเป๋นจริงเนาะ ค่ะ อยากอธิษฐานให้เป๋นจริงนะจ๊ะ แล้วก็ขอให้ศรัทธาญาติโยมที่ฟังรายการของท่านพระครูนะจ๊ะ ขอให้มีสุขภาพแข็งแรงทุกๆ คนนะจ๊ะ รวมทั้งท่านพระครูด้วยจ้ะ สาธุโมทนา ค่ะ ขอให้มีสุขภาพแข็งแรง ได้นำธรรมะมาให้ประชาชนทุกคนได้ฟังนานๆ นะจ๊ะ สาธุ บุญฮักษา นมัสการค่ะ อ้าว สายต่อไป เจริญปอน เจริญปอน ไหว้สาท่านพระครู โทรจากตางใด เจดีย์สามยอด โอ้ เจดีย์สามยอด วันนี้เสียงแปลกก็เลยบ่ได้ตั๊กไปนะ อ่ะ วันนี้เสียงบ่เหมือนเดิมเฮ้ย บ่เหมือนเดิม มันนอนนะ นะกะ วันนี้มันนอน ก็เลยเสียงบ่ค่อยเปล่งเหมือนเดิมเลยเนาะ นั่งแล้วลุง นั่งแล้ว อ้าว นั่งในชัดเจนดีอีกา ฟังเจ้าอะ ฟังตลอดอะ ฟังโตนทุกองค์ มันตึงตื่นเจ๊าท่าน มันตึงบ่หลับบ่นอน นะกะ เถิงเวลาก็ตึงมือตึงเอื้อมเปิดวิทยุน่ะเนาะ ครับ ไหว้สานะท่านเด้อ สาธุโมทนา กำลังใจ เป๋นกำลังใจให้ท่าน สาธุบุญฮักษาเน้อ อ้าว 0865878177 0865878177 เอา อยู่ตังใด โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้าค่ะ โทรจากตังใด สันกำแปงเจ้า สันกำแปง เจ้า เกยดูอีเกแล้วนะเจ้า เออ เกยดูอีเกแล้ว แต่ก่อน สมัยแต่ก่อนนะเจ้า เอา สมัยก่อน เรื่องสังสิณธนูชัยเนี่ยกะ เจ้า อ๋อ เปิ้นก็เอาไปเล่นเหมือนกั๋นนี่เนาะ เจ้า เกยเล่นเนี่ย เออ เจ้าเป๋นละอ่อนแล้วสมัยนั้นนะเจ้า อ๋อ เป๋นละอ่อนแล้ว เจ้า คือปอยหลวงเนี่ยกะเจ้า อ๋อ ตั้งแต่ปอยหลวงเป๋นละอ่อน เมินนานนักแกเนาะ เจ้า สาธุโมทนา เจ้า เจ้า ไหว้สาเจ้า บุญฮักษา เอา สายต่อไป เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อ โทรจากตางใด จากสารภี ชัยสถาน นะคะ อ๋อ ชัยสถานเนาะ เจ้า เมื่อคืนจัดก่อ เมื่อคืนนี่บ่ได้จัดเนาะ จัดกะเมื่อเจ๊า อ๋อ จัดกะเมื่อเจ๊าก่ะ เจ้า เจ้า ฟังอยู่เน่อ สาธุโมทนา เจ้า ไหว้สา บุญฮักษา เอา ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้เข้ามารับชมรับฟังในการถ่ายทอดตางระบบเฟซบุ๊กก็มี ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านอาจ๋ารย์ตองปัญญาทโล โยมพรธนาวิเศษคุณ กับสวนลำไย สวนเกษตรลำไยเหนือ อันนี้ก็อยู่บ้านยังปวนเนาะ ก็รับชมรับฟังอยู่ สาธุเน่อ แล้วก็มีโยม อย่างนี้ สันสยา เอกะ สันสยาเนาะ โยมมาลีกัลยา ก็สาธุอนุโมทนา เอา ฮับสาย เจริญปอน ไหว้สาครับผม โทรจากตางใด จากตางเหล่าป่าฝางแม่วางครับผม อ๋อ เหล่าป่าฝางเจ้าเก่าเจ้าเดิม ครับผม เป๋นก๋ำลังใจ๋หื้อต้านพระครูเน่อ สาธุ ชัดเจนดีเนาะ ตางเหล่าป่าฝาง ครับ ชัดเจนดีกู้สถานีครับผม สาธุโมทนา ครับ ไหว้สาครับผม บุญฮักษา อ้าว สายต่อไป เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ จากตางใด อยู่ข้างวัดแม่ริมนี่ครับ ข้างวัดแม่ริม ครับ ชัดเจนดีก่อ โอ้ ชัดแจ๋วเลยครับ ชัดแจ๋วเลย ฟังแต่เจ๊าละก้า ครับ ผมฟังมาเจ๊าเลยครับ อ๋อ ฟังทั้งคืนเลยครับ โอ้ สาธุโมทนา ฟัง 96 เนี่ยเนาะ ครับ สาธุ สาธุ ดีแล้ว โทรมาให้กำลังใจท่านนะครับ สาธุโมทนา ครับ นมัสการครับ บุญฮักษา อ้าว 0865878176 0865878177 อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า แม่จันทร์ฟอง เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ ชัดเจนดีก่อแม่ตางแจ้ห่ม เจ้า เจ้า วันนี้เตวบุตรนักเนาะ เออ วันนี้เตวบุตรนัก วันนี้นะ เตวดาถ้าจะลืมตื่นไปวันนี้ ค่ะ สองโต๊ะ โอ้ย ได้ เหมือนว่าได้ยินเสียงสะอ้อนเนาะ นั่นนะกะ เมินๆ ไหนเนาะ เมินๆ ไหนมี ใครเดินจะใครได้หันกั๋นอยู่เนาะ ก็นะกะ มีกะ เมื่อตึงมีโอกาสได้หันกั๋นกะ มีแต่สปากับเป็ดสักครั้ง ก๋ำลังใจ๋เน่อ สาธุโมทนา ขอสุขภาพเน่อ สาธุ บุญฮักษานะแม่เน่อ ครับ อ้าว สายต่อไป เจริญปอน ไหว้สาครับผม น้องเบลเน่อ มาแล้ว มาแล้ว น้องเบล อาจ๋ารย์สายต๋าครับ นี่ท่านจัดเฉพาะวันพุธพฤหัสเนาะ นะ วันพุธแล้วก็วันพฤหัส 2 วัน ครับ วันพูกจัดอยู่ก้า วันพูกก็จัดอยู่ วันพูกบ่ได้ไปตางใด แล้วนี่ไปธุระเนาะ ง่อมเหมือนกั๋นเนี่ย เออ ไปธุระง่อม บ่ได้ฟังอะเนาะ ฟังต้านอาจ๋ารย์พระครูไปก่อน ครับ เสียงพระครูก็เหมือนพระครูอภิวัฒน์เหมือนเดิมเนาะ เสียงเนาะ ครับ คล้ายครับคลาเนาะ ถ้ามันมีเตศน์ในเมือง เตศน์ไหน ได้ หัวว่าตั๋วเหมือนหมอกไดเนาะ จะได้ไปสัมผัสเนาะ นั่นน่ะกะ ยุบปอกะเนาะ ครับ อย่างนั้น อย่างพระครูอภิวัฒน์น่ะ พระครูอภิวัฒน์เปิ้นตั๋วน้อยของ นะฮะ ยุบต๋นนี่แล้วก็ โอ้ จะต่างกั๋นนะ น่าจะผอมอยู่จ้ะ โอ้ ผอมกะ ผอมยังตุ้ยอะ นะครับ อ๋อ บ่เป๋นหยังครับ คนเฮาลูกหลานเนี่ย เป๋นตี้สำคัญ สำคัญตี้จิตใจ๋ แม่นแล้ว สำคัญตี้ว่า สำคัญตี้ว่าธรรมะอยู่ในใจ๋นะครับผม เนาะ แม่นแล้ว แม่นแล้ว หื้อก๋ำลังใจ๋พระอาจ๋ารย์เน่อ สาธุ สาธุ โมทนา ครับผม ได้ครับ อ้าว 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า โทรจากตางใด จีน แม่โทรจากตางใดแม่ เออ จากแจ้ห่มเจ้า อ๋อ แจ้ห่ม แจ้ห่ม ก็ยังดีตี้ลุกมาตันโทรอยู่นี่เนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า สาธุโมทนา เออ เป๋นหยัง เป๋นหยัง วันพูกก้อยฟัง เจ้า เจ้า บุญฮักษา อ้าว ฮับสาย เจริญปอน เออ เอา วางไปให้แล้ว เอา เข้ามาแถมกำเน่อ 0865878177 เจริญปอน ไหว้สาเจ้า โทรจากตางใด โทรจากหนองล่องเจ้า หนองล่อง หนองล่อง โอ้ อัน ฟังอัน ท่านพระครูเนี่ย โอ้ ก็ม่วนดีนะเจ้า ม่วนดีเนาะ เขาได้ผลไม้จ้ะ ก็นะกะ เราถ้าได้นี่มันจะม่วนนาเนาะ หายไปตกประเสี้ยน หายเจ็บหายปวด เป๋นหยัง ระลึกเอาก่อน เจ้า ก๋ำลังใจ๋นะเจ้า สาธุโมทนา ไหว้สาเจ้า บุญฮักษา เอา สายต่อไป เจริญปอน เอา เออ หลุดไปเหียแล้ว เออ ก่ำลังเจริญปอน วางไปเหียก่อน เอา เข้ามาเน่อ เข้ามา มีเวลาเหลืออยู่ 0865878177 0865878177 เจริญปอน